ఇప్పుడు నా కార్ని మా అక్క కూడా ఇవ్వబోతుంది అనమాట. ఓకే, మా వాడి గర్ల్ ఫ్రెండ్ దీప్ ఆల్రెడీ బైక్ కారు ఉన్న బాయ్ ఫ్రెండ్ దొరికాడు. ఇది మాత్రం పంపించరా? ఎందుకు ఏడుస్తున్నావు? స్మైల్ చేయి, స్మైల్ స్మైల్ చేయి. ఎందుకు ఏడుస్తున్నావు? ఆడు ఫస్ట్ అది మాట్లాడకూడదు దాని గురించి. ఈ శివరాత్రి అండ్ ఈ వ్లాగ్ లో నా కార్ డెలివరీ దాకా శివరాత్రి చూసారు. ఇప్పుడు ఈవినింగ్ సెలబ్రేషన్స్ నుంచి ఇంకొంచెం నా జర్నీ చూడబోతున్నారు అనమాట. అండ్ లెట్స్ గెట్ స్టార్టెడ్. సో ఈవినింగ్ అయిపోయింది. ఐ డాల్డ్ అప్ విత్ బ్యూటిఫుల్ లంగా ఓని అనమాట. ఫ్లోరల్ ఓని వచ్చింది, దానికి రెడ్ పైతానీ వర్క్ లెహెంగా అండ్ వర్క్ బ్లౌజ్ అనమాట. ఎస్, జస్ట్ ఒక చిన్న పోనీ వేసేసుకున్నాను నేను సైడ్ పెట్టేసి ఈవినింగ్ పూజ కోసం. అండ్ పూజ కోసం నేను కొన్ని ఐటమ్స్ తెప్పించుకున్నాను, అవి అన్బాక్సింగ్ చేస్తాను ఇప్పుడు. అండ్ ఎస్, ఫస్ట్ ఐ గో విత్ మై జ్యువెలరీ. ఈ రోజు కానీ నీతో జెవెల్స్ నుంచి జ్యువెలరీ తెప్పించా. ఐ గాట్ సమ్ బ్యూటిఫుల్ ఇయర్ రింగ్స్ టు. నైస్, బాగున్నాయి కదా, సో క్యూట్. అండ్ ఈ హారం ఇప్పుడు వేసుకోబోతున్నా. ఎస్, ఐ డాల్డ్ అప్, ఐమ్ కంప్లీట్లీ రెడీ నౌ. హౌ ఆమ్ ఐ లుకింగ్? అండ్ ఇంకా వేరే పార్సల్స్ కూడా ఉన్నాయి. యాక్చువల్లీ ఇది బ్యాక్గ్రౌండ్ తెప్పించాను అనమాట నేను ఈరోజు పూజ కోసము. ఇవి నేను ఇన్స్టాగ్రామ్లో షాప్ చేశాను, బట్ మీకు కావాలంటే యూ క్యాన్ షాప్ ఆన్ అమెజాన్ ఆల్సో, ఆర్ యూ కెన్ ఫాలో మై ఇన్స్టాగ్రామ్ పేజ్ నవీనా అఫీషియల్. ఇలాంటివి నేను ఇక్కడ షాప్ చేసాను, మీకు తెలుస్తుంది. ఎస్, వావ్, బాగుంది కదా బ్యాక్గ్రౌండ్. తెప్పించాను కానీ ఇంత డెకరేట్ చేసే అంత ఉద్దేశం లేదు. ఇప్పుడు సింపుల్గా మా పూజ గదిలోనే చేసేద్దాం అనుకుంటున్నాను. స్పెషల్ అనమాట. ఇవి 2 డబ్బాలు ఓపెన్ చేయబోతున్నాను. ఫస్ట్ థ్యాంక్ యూ సో మచ్ ఫర్ ద వండర్ఫుల్ మెసేజ్. వీళ్ళ దగ్గర హోమ్ మేడ్ అన్నీ ఉంటాయన్నమాట. ఇప్పుడు నేను ఓపెన్ చేసేవన్నీ కూడా. అండ్ ఫ్యాంక్షన్ ఆర్డర్స్ కూడా తీసుకుంటారు. సో పిండి వంటలకి సంబంధించి స్వీట్స్, హాట్స్ అన్నీ ఉంటాయి ఇందులో. ఓ వావ్, ఇదేంటిది? పచ్చళ్ళు అండి, పచ్చళ్ళు కూడా ఉంటాయి ఇక్కడ. అండ్ ఇదేంటిది? రేగి పచ్చడా? ఓ రేగి వడియాలు సూపర్ ఉంటాయి. అండ్ పొళ్ళు, అన్ని రకాల పొళ్ళు కూడా ఉంటాయి, అన్ని రకాల కారాలు ఉంటాయి. అండ్ వావ్, బాదుషా తొక్కుడు లడ్డు అండ్ కోవా బిల్లలు కూడా ఉంటాయి ఇందులో. అండ్ ఆల్సో డ్రై ఫ్రూట్ పూతరేకులు, వావ్. అండ్ రోజ్ కేక్స్ నాకు ఇష్టమైనవి. ఇవన్నీ కూడా పాలకొల్లు ఆన్లైన్ పేజ్ నుంచి. అండ్ దెన్ ఈషా క్రియేషన్స్ నుంచి శివరాత్రి స్పెషల్ జర్మన్ సిల్వర్ ఐటమ్స్. శివరాత్రి స్పెషల్ ఐటమ్స్ ఇదిగోండి, జర్మన్ సిల్వర్ ఐటమ్స్ తెప్పించాను నేను. ఓకే, అండ్ ఓ బాల్స్ భలే ఉన్నాయి కదా, మొత్తం తీసి చూపిస్తా ఎలా ఉంటాయి. ఓ వావ్, ఇవి దీపాలు పెద్ద సైజువి. ఎస్, అండ్ హియర్ ద బౌల్స్. సో ఇవి ప్రసాదం పెట్టుకునేవన్నమాట. అమ్మవారికి మామూలుగా దేవుళ్ళకి ప్రసాదాలు పెడతారు కదా, ప్రసాదం పెట్టుకునే డిజైన్ బౌల్. అండ్ ఇదిగోండి దీపపు కుందులు. ఇవి జర్మన్ సిల్వర్లో తెప్పించాను నేను ఈ శివరాత్రి కోసం. పూజ స్టార్ట్ చేద్దాం. సో ఈరోజు కొత్త వస్తువులతో, ఫ్రూట్స్తో, కొత్త దీపాలతో మా శివయ్యకి పూజ చేస్తున్నాను. ఇది నేను శ్రీశైలం నుంచి తెప్పించుకున్నాను అనమాట. అంటే మేము శ్రీశైలం వెళ్ళినప్పుడు అక్కడ చాలా బాగుందని కొన్నాము. ఇప్పటికీ ఇది ప్రతిరోజు మా పూజ గదిలోనే ఉంటుంది. అండ్ అక్కడ శంఖం ఉంది కదా, ఆ శంఖం కొన్ని సంవత్సరాల నుంచి మా ఇంట్లో ఉంది. ఇది ఎక్కడి నుంచో ఐ థింక్ సమ్ కాశీ ఆర్ కాశ్మీర్ ఇలాంటి ప్రాముఖ్యత ఉన్న ప్లేసెస్ నుంచి మా గురుగారు తెప్పించారు, మా మమ్మీ తెప్పించింది అనమాట. అప్పటి నుంచి మా పూజ గదిలో అలాగే ఉంది, నెగిటివ్ ఎనర్జీని తీసేస్తుంది అనమాట అది. అండ్ ఓం నమః శివాయ. మీ అందరికీ కూడా హారతి ఆ శివుడి ఆశీస్సులో అందరికీ ఉండాలి, అందరం బాగుండాలని కోరుకుంటున్నాను. సో మొత్తానికి
8:30కి నా ఒక పొద్దు వదలడం, పూజ అయిపోవడం, కార్ డెలివరీ, ఈరోజు అనుకున్న పనులన్నీ పూర్తయిపోయాయి. వెరీ హ్యాపీ. థ్యాంక్ యూ శివయ్య. మా శివరాత్రి అయిపోయింది. నెక్స్ట్ డే సండే ఇంకో బ్లాగ్ కూడా చేస్తున్నాం. పొద్దున మా అక్క వాళ్ళు కూడా వచ్చారు. అండ్ అక్క వాళ్ళకి నా కొత్త కారు చూపించడానికి తీసుకొచ్చాను. దాంతోపాటు ఇంకొక విశేషం ఉంది. ఆ బ్లాగ్లో చెప్పాను కదా నేను, ఈ కార్ కూడా ఎక్కడికి వెళ్ళట్లేదు, మా దగ్గరే ఉంటుందని. ఇప్పుడు నా కార్ని మా అక్క కూడా ఇవ్వబోతుంది అనమాట. సో మా అక్క వాళ్ళ ఫ్యామిలీ ఈ రోజు నుంచి నా కార్ని డ్రైవ్ చేస్తుంది. యాక్చువల్లీ మామూలుగా అయితే అమ్మేద్దాం అనుకున్నాను, షోరూమ్ దాకా చేద్దాం అనుకున్నాను. లాస్ట్ మినిట్లో మా అక్క ఎందుకు షోరూమ్కి వచ్చేయడం, అదేదో మేమే తీసుకుంటాం అని అడిగింది. అండ్ ఫస్ట్ అనుకున్నాము, బట్ ఆ తర్వాత ఇప్పుడు అంత కార్ ఎమర్జెన్సీ లేదు కదా ఎందుకు నేను అనుకొని బేసిక్గా అంత ఎక్స్పెక్ట్ చేయలేదు తీసుకుంటారని. బట్ మా అక్క కావాలనింది కాబట్టి. సో ఇప్పుడు నాకు హ్యాపీ ఏంటంటే నాకు చాలా ఇష్టమైన, నాకు సెంటిమెంట్ ఉంది నా కారు. నాకు ఎంతో ఇష్టమైన మా అక్క వాళ్ళ ఉండబోతుంది. సో ఈ 5 years నాకు ఎంతో లక్కీగా ఉన్నాయి. ఈ కారు కొంచెం లక్ ఇవ్వాలని. ఇది మా బావ గిఫ్ట్ మా అక్కకి, నీకు బర్త్డే గిఫ్ట్ అనమాట. పెట్రోల్ మాత్రం ఆయననే అడిగి పని పెట్టి ఆయన వస్తుంది ఆన్ ది వే కానీ ఆయన మా వీడియోకి రానని చెప్పాడు అనమాట. అందుకే మేము చేసుకుంటున్నాం ఫస్ట్. నేను నీకు ఆయనకి ఇద్దరికి గిఫ్ట్ ఉంది. థ్యాంక్ యూ. మై కార్ ఇస్ మై గిఫ్ట్. థ్యాంక్ యూ. కొంచెం ఇప్పుడే నీట్గా చేయించాను. ఎవరు హ్యాపీనా డ్రైవ్ చేసేది? ఇద్దరు ఎవరు డ్రైవ్ చేసేది? మై డియర్, ఇప్పుడు దాకా నన్ను ఎలా బ్లెస్ చేసి ఎంత బాగా చూస్తున్నావో ఇప్పుడు మా కాలేజ్ కూడా అలాగే ఉండు. ఐ మిస్ యూ. వస్తూ ఉంటా నేను చూడడానికి. ఆల్వేస్ ఉంటాం. అప్పుడు చూసుకుంటాం అన్నమాట. అప్పుడు చూసుకొని ఒక డ్రైవ్కి వెళ్ళేసి వస్తాం. మీ దగ్గర ఇంకో 10 సంవత్సరాలు ఉండాలని, 10 సంవత్సరాలు ఏ ట్రబుల్ ఇవ్వకుండా నన్ను 10 సంవత్సరాల తర్వాత మళ్ళీ మాకే అమ్మేయాలని, ఆ తర్వాత మళ్ళీ వీడికి అమ్మేయాలని. 2-3 సంవత్సరాలు 4-5 సంవత్సరాలు మీకు బోర్ పడుతుంది కదా, అప్పుడు వీడి కొనుక్కుంటాడట. మళ్ళీ నాకంటే ఎక్కువ వీడికి ఇష్టం ఈ కారు. ఓకే, మా వాడి గర్ల్ ఫ్రెండ్ దీప్ ఆల్రెడీ బైక్, కారు ఉన్న బాయ్ ఫ్రెండ్ దొరికాడు. ఇది మాత్రం పంపించరా. 2 ఇల్లులు, కొంచెం కట్నం కూడా భారీగా ఎక్స్పెక్ట్ చేస్తున్నాము. కొంచెం తీసుకోవాలి. ఎంత పెద్ద ఎందుకు అనుకుంటా. మంచి కండిషన్ లో ఉంచితే చాలు. ఓకే, సే బై టు యువర్ లవ్. ఐ లవ్ యూ. బట్ నాకు అంత ఫీలింగ్ ఏం లేదురా, మామూలుగా షోరూమ్కి ఇచ్చేస్తే ఉండేది. బట్ ఇప్పుడు లేదు నాకు. కొత్త కార్ అంత మోసం ఉండదు నాకు. నాకు పాతవే ఇష్టం యాక్చువల్లీ. ఉంటుంది కాబట్టి పెద్దగా ఫీలింగ్ లేదు. న్యూ వర్సెస్ ఓల్డ్. ఒకటి మటన్ జ్యూసీ మండి, ఒకటి చికెన్. సో వీఆర్ హ్యావింగ్ మండి పార్టీ, కొత్త కార్ పార్టీ అనమాట ఇది. ఎంజాయ్ విత్ మండి. అబ్బో ఇదేదో రభస ఉంది చికెన్. ఇదేంది ఇది? ఓకే డన్. ఇవి 2 అయ్యాక నెక్స్ట్ ఇంకోటి చెప్దాం ఫినిష్ చేస్తే. నేను ఇండియన్ బ్యాడ్మింటన్ అకాడమీకి వెళ్తున్నాను. ఎందుకు అంటే అక్కడ శ్రేయాస్, శ్రీయాన్ ఇద్దరు కూడా బ్యాడ్మింటన్ ఆడుతున్నారు. అండ్ ఈరోజు టోర్నమెంట్స్ అనమాట అక్కడ. సో రకరకాల ప్లేయర్స్ ఎక్కడెక్కడ నుంచో వచ్చి ఇక్కడ టోర్నమెంట్స్ ఆడి విన్ అయిన వాళ్ళకి ట్రోఫీస్, ప్రైజెస్ అవన్నీ ఇస్తారు ఇవాళ. సో మా వాడు ఆట ఎలా ఉంది, విన్ అవుతాడా లేదా ఇవన్నీ చూడడానికి నేను వెళ్తున్నాను. విన్ అయినా లూజ్ అయినా బ్లాగ్ చేస్తున్నాను కాబట్టి పెడతా. బట్ ఇక విన్ అవ్వాలని కోరుకుంటున్నాను, మీరు కూడా కోరుకోండి. లెట్స్ సీ వాట్ హ్యాపెన్స్ ఫర్ బోత్ ఆఫ్ దెమ్. అండ్ ఆల్ ది బెస్ట్ శ్రేయాస్ అండ్ శ్రీయాన్. హలో, ఆల్ ది బెస్ట్. వన్ లవ్ ఎవరికి వచ్చింది? 1
కమాన్ మీ అన్నకు టూ లవ్. ఇంకా 1 point స్టార్స్ విన్నవరండి. ఎందుకు ఏడుస్తున్నావు? స్మైల్ చేయి, స్మైల్ స్మైల్ చేయి. ఎందుకు ఏడుస్తున్నావు? ఎక్కువ ఇచ్చేది అయితే ఏం కాదు, మంచి కాంపిటీషన్ ఇచ్చాడు. అలా ఇవ్వడం వల్ల లాస్ట్ మూమెంట్ వరకు బాగుంది గేమ్ తెలుసా. ఫస్టే గెలిచేసావు అనుకో గేమ్ బోర్గా ఉండేది. బ్రాంజ్ వచ్చింది రోయ్. కమాన్, కంగ్రాచులేషన్స్. సో ఇంట్రడ్యూసింగ్ శ్రేయస్, నువ్వు ఇంట్రడ్యూస్ చేయాలి. He is my personal coach, Sai sir. ఓకే, 2 years. సిన్స్ 2 years. ఓకే, చాలా గ్యాప్. వీళ్ళిద్దరు అనుబంధం ఎలాంటిదంటే ఈయన లేకపోతే ఈయన బ్యాడ్మింటన్ వదిలేస్తాడు ఎందుకో. ఆయన బర్త్డేకి ఎవరు వచ్చినా రాకపోయినా రాగానే ఈయన హ్యాపీగా ఫీల్ అయ్యాడు. ఆయనతో మళ్ళీ కోచింగ్ స్టార్ట్ చేయగానే ఒక ఫస్ట్ మంత్లోనే ట్రోఫీ కూడా వచ్చింది. సో వీళ్ళిద్దరికి ఆ ట్యూనింగ్, ఆ కెమిస్ట్రీ ఉందన్నమాట. సో ఇంకా మంచి మంచి బ్యాడ్మింటన్ ప్లేయర్స్ని చాలా మందిని మీరు తయారు చేయాలని, అందులో టాప్ అయిన అవ్వాలని మళ్ళీ ఇది ఒక స్వార్థం మళ్ళీ మాకు. కమాన్, ఆయన ఆధ్వర్యంలో రాబోతున్న నెక్స్ట్ ప్లేయర్ అనమాట. థ్యాంక్ యూ. బాగా ఓడిపోయి వచ్చాడు ఆయన. ఓటమి గెలుపు కోసమే, కాబట్టి నష్టమేం లేదు, ఓడిపోని అంతే అంతే కదా. చూపిరా నీ ఓటమి చూపి. మరి అట్లా చూడాలి మరి. నా పొట్ట కనిపిస్తుంది. విన్నర్ విన్నర్ నువ్వేంటి శ్రీయాన్స్ బ్రాంజ్ విత్ 3rd place. వావ్, శ్రీయాన్ గాడికి మెడల్ బ్రాంజ్. ఫస్ట్ టైం నువ్వు కూడా ఫస్ట్ టైం కాదు, మీరు చాలా టోర్నమెంట్స్ ఆడారు. ఇది నా ఫస్ట్ టోర్నమెంట్ ఆడు ఫస్ట్. అది మాట్లాడకూడదు దాని గురించి మనం. ఫస్ట్ టైం గెలిచాడు ఆడు ఫస్ట్ ఆడే ఫస్టే బ్రాంజ్ గెలిచాడు. అది
ఓకే ఇద్దరు తూపుతుండే నేను ఆడిన ఫస్ట్ ఆడిన టోర్నమెంట్ కాబట్టి అది కూడా ఫీవర్ తో ఆడాడు, ఫీవర్తో ఆడాడు. లేకపోతే సెమీఫైనల్స్ అనే గెలిచేటోడు ఇవాళ. యాక్చువల్లీ ఫుల్ ఫీవర్ ఉంది పాపం వాడికి వాళ్ళంతా. ఆయన ఆడాడు మంచిగా ఆడాడు. సో ఇది విన్నింగ్ పార్టీ ఫ్రమ్ మమ్మీరా. ఎస్ కమాన్, మంచిగా తినరా? కార్న్ సమోసా, మోమోస్, ఏ కమాన్. ఒకసారి చూడు అమ్మ, ఏంటంటే నాకు ఇప్పుడు దాకా ఆకలి అవుతుంది. మేము మీరు వచ్చేదాకా ఆగు, అందరు కలిసి తిందాము అంటే ఆడేమో ఆగకుండా తినేసాడు. చూసావా వేస్ట్ ఫెయిల్. వాడు నేను నిన్ను కాదు వాడినే అంటున్నా. హ్యాపీ విక్టరీ. విక్టరీ. యా ఇగో ఇవన్నీ కూడా నీకే. yes నీకు కూడా హ్యాపీ విక్టరీ. అందుకనే వెజ్. జ్వరం వచ్చిన వాళ్ళు వెజ్జే తినాలి. చూడండి ఆ ఎక్స్ప్రెషన్స్. అలా స్ట్రైట్గా నిలబడితే అనుకున్న పనులు అవుతాయట శ్రేయాస్. అవునా? ఇగో ఇక్కడ మధ్యలో నిలబడ్డాడు. సో దీనికోసం ప్రయత్నిస్తారు ఇక్కడ. అందరికీ అదొక నమ్మకం. ఇక్కడ దర్శనం చేసుకొని రాగానే ఇదిగోండి ఇక్కడ కోవా పనీర్ షాప్ ఉంది. ఇక్కడ ఫ్రెష్గా చాలా బాగుంటుంది. సో ఇక్కడ కొనుక్కుంటున్నాను అనమాట కోవా పనీర్. ఇదిగోండి మా పార్సెల్. ఇప్పుడు ఒక సర్ప్రైజ్ గిఫ్ట్ ఇవ్వడానికి ఏంటి మాల్ తీసుకొచ్చాను. ఇప్పటికి ఒక 3 షాపులకు తిరిగాము. యాక్చువల్లీ దేనికోసం మెయిన్ వచ్చాను, బ్యాడ్మింటన్ ర్యాకెట్ ఇప్పిద్దామని. అది బంద్ ఉందనమాట. సో షూస్ తీసుకుంటా అన్నాడు. షూస్ షాపింగ్ చేస్తున్నాను. కమాన్, ఇక్కడ ఎక్కడ చూసినా వేలకు వేలే ఉన్నాయి రేట్లన్నీ. ఇందులో నాకు బాగా నచ్చిన షూ అంటే అదిగోండి ఆ పైన ఉంది, రగ్గడ్ షూ ఇలాలో. కాకపోతే ఇది 10,000 అంట, ఇది 6 అంట. మా వాడికి ఏది నచ్చిందో. ఏది నచ్చిందిరా? సో ఈయనకేమో ఈ పార్టీ అంట. ఆయనేమో షూస్ కొనుక్కున్నాడు, ఈయనేమో బండి నడిపిస్తున్నాడు, కొత్త బండి. కరెక్ట్ షాప్ ఇప్పుడు దొరికింది. ఎస్ కమాన్. ఏ నీకు ఫుట్బాల్ షూ కావాలన్నా కదా ఇప్పిస్తుందా? ఫస్ట్ టైం ఇంత ఇంట్రెస్టింగ్గా షాపింగ్ చేయడం చూస్తున్నాను నేను. ఇది XS. ఓ సో ఎక్స్ట్రా స్మాల్. ఓ బాగుంది, నైస్. బాగుంది కదా ఇది? ఇది కూడా బాగుంది. దీని నెక్ బాగుంది. ఏది? నెక్ బాగుంది. ఇప్పుడు ఒక ఆన్లైన్ ఆర్డర్ వచ్చిందిరా. గిఫ్ట్ నీకు గిఫ్ట్. టెక్ ఏదో నువ్వు నన్ను 6 నెలల నుంచి బర్త్డే నుంచి అడుగుతున్నావు కదా, ఆ గిఫ్ట్ నీకు. దీనికి ఇంకా ఇలాంటి అటాచ్మెంట్స్ అన్నీ ఉంటాయి. యాక్చువల్లీ ఇది 4,000 5,000 ఉండే కదరా. ఇన్స్టాగ్రామ్ లో బుక్ చేస్తే 2,000కి వచ్చింది. కానీ వాడు భయపెట్టాడు నన్ను, ఇన్స్టాగ్రామ్ లో బుక్ చేయొద్దని, ఫేక్ ప్రోడక్ట్స్ వస్తాయి అనేసి. బట్ లక్కీగా నాకు ఒరిజినల్ ప్రోడక్ట్ వచ్చింది. సూపర్ ఉంది. అవునా? కమాన్ ఎంజాయ్.